ఉత్తరప్రదేశ్ లో దగ్గు సిరప్ వివాదం రచ్చరాజేస్తుంది. దగ్గు సిరప్ వివాదంపై అధికార ప్రతిపక్ష నేతల మధ్య వార్ ముదురుతుంది. నిన్న అసెంబ్లీ వేదికగా సీఎం యోగి ఆదిత్యనాథ్ దగ్గు సిరప్ వివాదంలో ప్రతిపక్ష సమాజ్వాదీ పార్టీ నేతలకు హస్తం ఉందంటూ వ్యాఖ్యానిస్తూ కొన్ని పేపర్ క్లిప్పింగ్స్ ఫోటోస్ ని ప్రదర్శించారు. దీంతో సమాజ్వాదీ పార్టీ నేతలు సీఎం యోగి వ్యాఖ్యలపై మండిపడుతున్నారు. సీఎం యోగి సర్కార్ కు వ్యతిరేకంగా భారీగా ఫ్లెక్సీలను ఏర్పాటు చేసింది. అందులో ఎన్డీఏ అంటే అర్థం వేరే వచ్చేలాగా రాసి ఉంది. ఇక అధికార ప్రతిపక్ష నేతల కామెంట్స్ తో యూపీ రాజకీయాలు మరింత హీటెక్కాయి.